సీజన్ మారినప్పుడల్లా కొందరికి జలుబుతో పాటు దగ్గు కూడా వస్తుంటుంది. కొందరికి ఇతర కారణాల వల్ల కూడా ఎప్పటికప్పుడు దగ్గు వస్తుంది. అయితే దగ్గు రావడానికి కారణం ఏదైనా అది వచ్చిందంటే చాలు ఓ పట్టాన పోదు. దీంతో దగ్గు వల్ల చాలా ఇబ్బంది కలుగుతుంది. ముఖ్యంగా రాత్రిపూట నిద్రకు ఆటంకం కలుగుతుంది. అయితే దగ్గును తగ్గించుకోవడం కోసం ఇంగ్లీష్ మందుల కన్నా మన ఇంట్లో ఉండే సహజ సిద్ధమైన పదార్థాలే మెరుగ్గా పనిచేస్తాయి. వాటిని ఎలా ఉపయోగించి దగ్గు సమస్య నుంచి బయటపడవచ్చో ఇప్పుడు తెలుసుకుందాం. నెంబర్ 1, దానిమ్మ పండు రసం 1 టేబుల్ స్పూన్ మోతాదులో తీసుకొని దాంట్లో చిటికెడు అల్లం రసం లేదా మిరియాల పొడి కలిపి తాగుతుండాలి. దీంతో దగ్గు సమస్య నుంచి ఉపశమనం లభిస్తుంది. నెంబర్ 2, వెల్లుల్లి రెబ్బలు 3-4 తీసుకొని బాగా నలిపి అందులో 1 టీ స్పూన్ తేనె కలిపి ఆ మిశ్రమాన్ని సేవించాలి. నెంబర్ 3, నీటిని బాగా వేడి చేసుకొని గోరువెచ్చగా ఉన్నప్పుడు తాగాలి. దీంతో గొంతు సమస్యలు తగ్గుముఖం పడతాయి. నెంబర్ 4, 1 గ్లాస్ గోరువెచ్చని పాలలో చిటికెడు పసుపు 1/2 టీ స్పూన్ వెల్లుల్లి రసం కలిపి తాగాలి. నెంబర్ 5, సోంపు గింజలు 1 టేబుల్ స్పూన్ తీసుకొని అందులో 1 టీ స్పూన్ చక్కెర కలిపి 3 పూటలా తింటే దగ్గు తగ్గుతుంది. నెంబర్ 6, దాల్చిన చెక్క పొడి తేనె 1 టీ స్పూన్ మోతాదులో తీసుకొని కలిపి సేవించాలి. రోజుకు 3 సార్లు తీసుకుంటే దగ్గు సమస్య నుంచి ఉపశమనం పొందవచ్చు. నెంబర్ 7, రోజుకు 3 పూటలా 1 టేబుల్ స్పూన్ తేనెను తీసుకుంటుంటే దగ్గు నుంచి ఉపశమనం పొందవచ్చు. నెంబర్ 8, 1 గ్లాస్ నీటిలో 2-3 లవంగాలను వేసి మరిగించి ఆ నీటిని తాగితే గొంతు నొప్పి దగ్గు తగ్గుతాయి. నెంబర్ 9, 1 టీ స్పూన్ అల్లం రసం తీసుకొని అందులో మిరియాల పొడి సొంటి పొడి లవంగాల పొడిలను 1/2 టీ స్పూన్ మోతాదులో వేసి బాగా కలుపుకోవాలి. బాగా మరిగించి అనంతరం యథావిధిగా టీ కాచుకొని తాగితే దగ్గు గొంతు సమస్యలు పోతాయి. నెంబర్ 10, 1 టేబుల్ స్పూన్ అలోవెరా జ్యూస్ 1 టీ స్పూన్ తేనెలను తీసుకొని బాగా కలిపి తాగితే గొంతు సమస్యలు పోతాయి. దగ్గు కూడా తగ్గుముఖం పడుతుంది.